ఏంటి సార్ ఇది? హాయ్ కమ్ ఆన్ మ్యాన్ వై ఆర్ యు అఫ్రైడ్ నా వల్ల కాదు తల్లి, నా వల్ల కాదు. అయ్య దేవుడా, నన్ను వదిలేండిరా అమ్మా, నీకు పెద్ద దండం పెడతాను. ఈ జాబ్ వద్దు, నాకేమి వద్దు. నన్ను వదిలేండి. ఏంటి ఏం తెలియనట్టు మాట్లాడుతున్నావు? నేను బ్లూ ఫిల్మ్ యాక్ట్ చేయడానికి అడ్వాన్స్ కూడా తీసుకున్నావు, ఇప్పుడు కటింగ్ ఇస్తున్నావు. నీకు ఆల్రెడీ ఇంజెక్షన్ కూడా ఇచ్చేసాం.